예, 안녕하세요. 노년 컴퓨터입니다. 요번에 해볼 거는 컴퓨터 사용하시다가, 펜에서 소리가 많이 난다. 케이스 안에서. 그럴 때 이제 해보실 수 있는 방법이고요. 보통 컴퓨터에서 소리가 난다고 하는 거는 다른 문제가 있는 거라고 보기엔 좀 힘들고요. 보통 여기 보시면 아시겠지만 펜 소리가 가장 큽니다. 이제 보게 되면은 오일이 없을 때 펜 소리가 나는데, 이제 뭐 요즘 나오는 펜들은 슬리브 베어링이라고 하는데요. 요 가운데다가 이렇게 주사기에다가 뭐 자동차용 엔진 오일 혹은 옛날에 어머니들이 쓰는 미싱 오일 같은 걸 집어 넣으시고요. 가운데로 구멍을 콕 찌릅니다. 쏙 들어가고요. 여기다 오일을 아주 조금 뭐 한 1mm 정도만 살짝 넣어주고 뺍니다. 그리고 나면 오일이 들어가서 소리가 안 나게 되죠. 그리고 가장 중요한 거는 이제 자세하게 보여드릴 텐데, 이제 요런 펜이거든요. 지금 안에다 넣은 게 보면은 펜의 뒤쪽 테이프를 뜯어 볼게요. 어떻게 생겼는지. 뜯기가 힘들게 되어 있네요. 이렇게 띄고 나면 가운데 이렇게 구멍이 나 있습니다. 근데 이렇게 보시는 것처럼 이제 오일을 넣기는 하는데, 이게 오일이 오래되거나 그러면 다 없어지거든요. 그럴 때 여기 이제 화면에 보시는 것처럼 오일을 이렇게 한 방울, 두 방울, 세 방울 조금씩 넣어줍니다. 그냥 그렇게 해서 오일이 충분히 찼다 생각되시면, 이제 원래 끼웠던 테이프를 붙이던가, 뭐 테이프에 이제 접착력이 안 좋다라고 하면 이제 뭐 별도의 이제 테이프를 붙여주시면 됩니다. 요렇게 이게 깨끗하게 된 겁니다. 그렇게 어렵지 않으시니까 한번 도전해 보십시오.